আল্লাহ ফরমাদ্দে, الطلاق مرتان। তালাক আরবি শব্দ, ইবার লুগাবি অর্থ অইলদে রফউল কাইদ, গিরা ছুড়াই দঅন। খালি করনা, খালি গরি দঅন। چھوڑ دینا, ছাড়ি দঅন। ফতোয়ায়ে শামীর মাঝে লেইক্কে দে, رفع قيد النكاح في الحال أو في المآل بلفظ مخصوص। ইয়ানরে আঁরার ভাষাত হইয়ুম দে বুঝারি দঅন। লাম্বা এবারত যিয়ান ফরিলাম, ইয়ানর মানি কি হইলাম দে? বুঝারি দঅন। ছাড়ি দে দে শব্দ উন দিয়েরে, بلفظ مخصوص। আল্লার রসুলে ফরমাদ্দে, আবগাজুল হালাল অথবা আবগাজুল মুবাহাত। জায়েজ জিনিস অলর ভিতরে তালাক আল্লার হাঁছে বেশি অপছন্দনীয়। জায়েজ জিনিস অলর ভিতরে তালাক আল্লার হাঁছে আবগাজু, বেশি অপছন্দনীয়। মাওলানা আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি ব্যাখ্যা গরেদ্দে, বওয়াক্তে জরুরত, জরুরতর সময় তালাক দঅন জায়েজ। বেলা জরুরত অহেতুকভাবে তালাক দঅন শক্ত গুনাহ। বওয়াক্তে জরুরত, প্রয়োজনের সময় তালাক দঅন জায়েজ। বেলা জরুরত অহেতুকভাবে তালাক দঅন শক্ত গুনাহ। ফতোয়ায়ে শামীর মাঝে লেইক্কে দে এক কারণে তালাক দঅন ওয়াজিব। ويجب الطلاق إن فات الإمساك। হনো মানুষত্তুন যদি পাওয়ার যাগই, পাওয়ার, ইমসাক, পাওয়ারহীন, লইলে লাইলে ন লরে। তার বউত্তুন কিন্তু জামাইর দরকার আছে। জামাইয়ে পাওয়ার নাই দে বউরে ছাইত্তো ন চার। ইতার ভিতরে পাওয়ার ন থাইলে কি অইবো? চোগর মাঝে পাওয়ার আছে, চাই থাকে দে। অনেকে চাই থাইলে বউ বেথা অইবো না ও? বউর কান্দানি, নাকর ফানি এদ্দে চোগর ফানি এক্কান দি উত্তর অইয়ে। মুখ খুলি গরি কেউরে হইতো ন ফারের, সইতো ন ফারের। জামাইত্তুন চিকিৎসা গরা ফরিবো। তবে চিকিৎসা গরিয়েও পাওয়ার ন আইয়ের। শরীয়তে হদ্দে বউরে তালাক দি ফেলো, তালাক দি ফেলান ওয়াজিব, তালাক ন দিলে গুনাহ অইবো। তরকে ওয়াজিবর দ্বারা গুনাহ ন অইবো না? যাত্তে পাওয়ার নাই, চিকিৎসা তদবির গরনর ফরদিও পাওয়ার ন আইয়ের, শক্তি ন আইয়ের। এডিল্লা মাইনষে বউরে তালাক দি ফেলান কি হইলাম দাবা? ইয়াজিবু, ওয়াজিব। তালাক ন দিলে বউর হক নষ্ট অইবো, গুনাহ অইবো। দুই কারণে তালাক দঅন মুস্তাহাব। হ কারণে? দুই কারণে তালাক দঅন মুস্তাহাব। 1 নম্বর মুজিয়াতুন, বউ যদি হষ্ট দে অইন্যর, জামাইরে হষ্ট দে, হতায় হষ্ট দে, কাজে হষ্ট দে, চালচলনে হষ্ট দে, ইবারে বুঝাই চাইলাম, হেদায়ত ন। ফাতল গরি মারি চাইলাম, ডাক ন ফান, হেদায়ত ন। জাত খারাপ। কি খারাপ যাবা? জাত খারাপ। জামাইরে হষ্ট দে খালি। হষ্ট হদ্দে ইয়ান যে ফাতে হইত ফারে দে, হুন্দি হুন্দি হষ্ট দিত ফারে, ইন হষ্ট যে ফায় ইতে টের ফায়। হষ্টর অনেক ফথ। এডইল্লা হষ্ট দেদে বউরে তালাক দি ফেলন মুস্তাহাব। 2 নম্বর, তারিকুন লিসসালাহ, যে বউয়ে নামাজ ন ফরে, কি ন ফরে যাবা? নামাজ ন ফরে। ফতোয়ায়ে শামির শরহ মাঝে লেখের দে ইবারে ফইলে নরম গরি বুঝাই চাইবে। নামাজ ফরো। ইবা হদ্দে, what is নামাজ? নামাজ কি আবার? জামাইয়ে হদ্দে, ইবা কি প্রশ্ন গইল্লে, নামাজ ন চিনো না? হদ্দে নামাজ হত্তুন চিনিয়ম, আঁর ঘরো তাঁর বাজিও নামাজ ন ফরে, আম্মাও নামাজ ন ফরে। ইতা হদ্দে তোঁয়ার ঘর ইয়ান ডুমফারা। যার ঘরর মাঝে বাফও ন ফরে, মায়ও ন ফরে নামাজ, ইয়ান কি ফারা রে ও? নামাজ কে? ইয়ান ডুমফারা ন অইবো না? ইতে জামাইয়ে বউরে হইয়ে দে আঁর ঘরত ফরা ফরিবো। আঁরে তাঁর বাজিও ফরে, আঁর মাও ফরে, আঁইও ফরি। অনত্ত ফরা ফরিবো। ইবা হদ্দে নামাজ ফরা বুলি যাইত গিয়র দে। এডইল্লা বউ আছে তো। হাটহাজারী এক জাগার মাঝে এক বাফর এক ফুত, এক মার এক ফুত। বড় আশা গরিয়েরে বউ আইন্যে ফোয়ার লাই। ইতারার ঘরর মাঝে তিনো জনে নামাজ ফরে, বাফও ফরে, মায়ও ফরে, ফোয়া ইবাও ফরে। কিন্তু বউ আইন্যে দে ইবা নামাজ ন ফরে, দুর্ভাগ্য। তারা তারা বউত বুঝাই চায়, ইবা ইতারার হতা ন ধরে। আঁরে লবি দে এক্কান নামাজর ওয়াজ গরি বউ ইবারে হেদায়ত গরিবার লাই। আঁই রাতিয়া ওয়াজ গরি যেদ্দুর জানি এরি। ওয়াজ গরি তাই সিএনজি লই আই গিয়ে। এক সপ্তাহ বাদে জাগাত এক্কান বড় মাহফিলত আঁই গেইয়ি দে, মানুষ ইবা আঁরে ধরি হাঁন্দা আরম্ভ গরি গিয়ে। আঁই দে হাঁইনতে গেলে গিয়ন, হদ্দে হুজুর, অনরে আনি আঁর বড় ক্ষতি অইয়ে। আঁই হইলাম, কি ক্ষতি অইয়ে? হদ্দে আঁর ফোয়ার বউ আঁর নাতিরে ফেলাই গিয়ে। কিয়া? হদ্দে ইবা হদ্দে অনরে বলে আঁরে আন্নি দে ইবারে ধোলাই গরিবার লাই। নামাজ ফইত্তাম হইয়ে দে বলে ধোলাই গরি দি আঁই। অত বউর লাই চিন্তা লাগের দে ন। আঁর নাতি ভাই মা, মা, মা গরি হাঁদের দে, ইয়ান বেশি চিন্তা লাগের দে। ফতোয়ায়ে শামি লেখের দে যে মাইয়াফোয়ায় নামাজ ন ফরে, ইবারে অনে নরম ভাষা দি বুঝো। নরম ভাষা দি বুঝাইলে তো নামাজ ন ফরে। ইবারে হালকা গরি মাইর দিও। হালকা মাইর দিয়নর ফরদিও ন অর। শরীয়তে হদ্দে ইবারে তালাক দি ফেলন মুস্তাহাব। তইলে হ হারণে তালাক দঅন ওয়াজিব? দুই হারণ? এক কারণ। ইয়ান কি? পাওয়ার ন থাকিলে। হাত্তুন? জামাইত্তুন। তালাক দঅন হ হারণে মুস্তাহাব? 1 নম্বর, বউ যদি জামাইরে হষ্ট দে, হতায় আতে ইবার হাম নঅর, তও জামাইরে হষ্ট দে, ইবারে তালাক দি ফেলন মুস্তাহাব। নমাজ ন ফরে, হই চাইলাম ন ফরে, মারি চাইলাম ন ফরে, তারফরে তালাক দি ফেলন মুস্তাহাব। নাবালক ফোয়া তালাক দিলে ফইত্তো ন। নাবালক ফোয়ারে যদি বাফে গরি বিয়া গরাই দিয়ে, বিয়া অই যাইবোই। অনর নাবালক ফোয়ারে আরেকজনর নাবালক মাইয়া ফোয়ারে ওজ গরি বিয়া গরাই দিয়ে। এই জমানাত 18 বছরর হম অইলে বিয়া ন দে। সরকারে ধরে। আগর জমানাত মাঝে আঁর দাদি তারারে আইন্যে দে বলে 4 বছর, 5 বছর, 6 বছর ইক্কা। কি আঁর দাদির হতা কি ও আঁর মার হতা ন হইবেন না? আঁর মারে শাদি দিয়ে দে 6 বছরত। আঁর বাফর ঘরত দিয়ে দে 9 বছরত। আঁর মার বয়স 18, আঁর বাফ হবরত। হার হতা হইয়ি দে হইত ফারিবেন না? হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। আয়েশা সিদ্দিকার বয়স 6 বছর। আঁরার নবীর লই নেকা অইয়ে, শাদি অইয়ে। আঁরার 3 বছর বাফর বাড়িত আছিল। 9 বছর বয়সত আঁরার রসুলর ঘরর মাঝে লই গিয়ে। আয়েশা সিদ্দিকার বয়স 18, আঁরার নবী দুনিয়াত্তুন গিয়ে। 6 বছর বয়সর মাঝে আঁরার মারে, আয়েশা সিদ্দিকারে, আঁরার রসুলর হাছে শাদি দিয়ে দে না ন দে রে বা? ন মাতো কে বা? আচ্ছা, এডইল্লা যদি বউ যেন ছোড, নাবালক, জামাই নাবালক অইলে, আতিক্কা গুরা ফুয়াইত্তুন কিল্লা গোস্সা উডি গিয়ে? এই নাবালক ফুয়া বউরে তালাক দিবে নাকি? শরীয়তে হদ্দে 100 দিলে হইতো ন। এই নাবালক ফুয়া বউরে তালাক হবো 100 এবং তার চাইয়েও বেশি দিলে হইতো ন, ইতে মুকাল্লাফ বিশশরঅ ন। ইতাল্লা নাবালক ফুয়ায় তালাক দিলে তালাক ফরে না বা ন ফরে। 2 নম্বর, নায়েম। নায়েম মানে ঘুমন্ত মানুষ। ঘুমর মাঝে বউরে তালাক দি ফেলার। ইতে ঘুম, এডে বউরে তালাক দের দে। ঘুমত তালাক দিলে অইবো না রে বা? ইতে ঘুমর মাঝে বউরে তালাক দিয়ে, বেইন্না ফজর অন্দে বউ উডি ঘরত গিয়ে, বউর বাড়িত। ইতে ঘুমত্তু উডি বউ তোয়াইত ন ফার। ও মারে, আঁর বউ হডে গিয়ে? আবার বউত বউতে এডইল্লা জামাইরে ঘুমত রাখি মার্কেটত যাগই। ইতে হাঁদে রে বা। হাঁদর কে? হদ্দে আঁর বউ হডে গিয়ে? ঘুমর মাঝে তালাক দিয়ে দে, বউ গোস্সা অই গিয়ে দে, হদ্দে আঁরে তালাক দিবে, ইতে আগে ন ফারে না। আবার যাই বউর বাড়িত গিয়ে হদ্দে, তুই আঁই গেলা গো? হদ্দে তুই তো আঁরে তালাক দিবে, এতা কেমন দিলে? হদ্দে আঁই তালাক দিয়ে দি। তুই আঁরে দিয়ো? ও ঘুমর মাঝে দিয়ে দি, বউ উইন্নি জামাই হইতো ন ফারে। এইল্লা ঘুমর মাঝে অভ্যেলি তালাক দিলে তালাক ফরিবো না ন ফরিবো? 3 নম্বর মাজনুন, ফঅলে যদি তালাক দে ফইত্তো ন। হনে রে বা? ন মাতিলেন কে? ফঅলে। তইলে তালাক দিলে ন ফরিবো দে হজন মানুষর তালাক? তিনজন। 1 নম্বর সবি, নাবালেগ ফোয়ায় তালাক দিলে ফইত্তো ন। 2 নম্বর নায়েম, ঘুমন্ত মানুষে ঘুমত তালাক দিলে ফইত্তো ন। 3 নম্বর মাজনুন, ফাগল, ফাগলে তালাক দিলে ফইত্তো ন। তালাক ফরিবার লাই আকেল অওয়া ফরিবো, বালেগ অওয়া ফরিবো, চেতন অওয়া ফরিবো। তালাক আল্লাহর হাছে বেশি অপ্রিয়। বওয়াক্তে জরুরত জায়েজ, বেলা জরুরত তালাক দিলে আল্লাহ বেশি নারাজ অয়, এমনকি আল্লাহর আরশ হাঁফে। কি হাঁফে দে হঅ চাই বা? আল্লাহর আরশ হাঁফে। ইবলিস শয়তানে বলে দরিয়ার মাঝে এজলাস গরে, এজলাস, বৈঠক গরে। এডে এক্কান সভাপতি চেয়ার বানায়, একটা সভাপতি। তার সৈন্য সামন্ত বেগ্গুন হাজির গরে। হে এক একজনরে এক এক জাগার মাঝে শয়তানি গরিবল্লা ফাটায়। কি গরিবল্লা? শয়তানি গরিবল্লা। হে তার সিংহাসনত বই থাকে দরিয়ার মাঝে। এক একজনে এক এক ডইল্লা শয়তানি গরি গরি আইয়েরে হাজিরা দে। ফইল্লা যিবা ইবা তুমসে ধরি গিয়ে, তুই কি শয়তানি গইজ্জস হঅ? ইন আঁরা আনা শয়তানি হই, দিতাল্লা গম হাম। তুই কি ভালা হাম গইজ্জস হঅ? উগ্গুয়া হঅদ্দে, আঁই মানুষ উগ্গুয়ারে মসজিদত যাইতাম ন দি। ঘরত ফর, ঘরত নমাজ ফরাই, মসজিদত যাইতাম ন দি। ইয়ান এক্কান শয়তানি নয় রে বা? হঅদ্দে বয়। আর উগ্গুয়ারে হঅদ্দে তুই কি গইজ্জস? হঅদ্দে আর উগ্গুয়ারে মিছা হতা হোয়াইয়ি। বয়। তুই কি গইজ্জস? হঅদ্দে মিছা সাক্ষী দিয়াইয়ি। বয়। এডইল্যা উগ্গুয়া উগ্গুয়া আই আইয়েরে যা হদ্দে, ইয়ান গরগি, ইয়ান গরগি, ইয়ান গরগি। শয়তানে কিন্তু কেয়ারে আইজিও বুগুন ন বাজায়, গলাগলি ন গরে। শেষদি উগ্গুয়া আইয়েরে হদ্দে, হদ্দে অবা, অনে তে দুনুরে বোয়া গরাই দিলা। আঁই এক্কান হইলে ইয়ান অনত্তুন গ্রহণযোগ্য না ন হইত ন ফারি, হদ্দে হঅ না ওডা। হদ্দে আঁই জামাই এদ্দে বউর ভিতরে হইজ্জা লাগাই দিয়েরে তালাক ফেলাই দি। জামাইয়ানে তালাক দি ফেলাইয়ে। ঝগড়া লাগাই দি, জামাইরে তালাক দিয়াই ফেলার। আস্তে গরি ইবলিস শয়তান উডি, فيلتزمه, ইতারে সিনার ল বাজে গলাগলি গরে। তইলে শয়তান বেশি খুশি অইয়ে দে, জামাইরে তে বউরে কি দিয়ে তুললি? ন মাতো কেরে বা? তালাক দিয়ে তুললে শয়তান বেশি খুশি অয়। যারা অহেতুকভাবে, অন্যায়ভাবে তালাক দেয়, তারা শয়তানরে খুশি গরে। আল্লাহর আরশে কাঁপে, আল্লাহ অপছন্দ গরে। ইতাল্লা রসুলে ফরমায়, এদি বিয়া গরিবা, তালাক ন দিবা। কিয়া তালাক দিলে আল্লাহর আরশ কাঁপে। আর এক হাদিসর মাঝে আছে, আল্লাহর রসুলে বয়ান ফরমাইয়ে, যেই মাইয়াফুয়ায় অহেতুকভাবে জামাইত্তুন তালাক চায়, জামাইর শারীরিক কোনো অসুবিধা নাই, জামাইর আর্থিক কোনো অসুবিধা নাই, চারিত্রিক কোনো অসুবিধা নাই, অহেতুকভাবে জামাইর হাছে তালাক চায়। আল্লাহ রসুলে ফরমাদ্দে, যে মাইয়াফুয়ায় অন্যায়ভাবে, অহেতুকভাবে জামাইত্তুন তালাক চাইবো, মাইয়াফুয়া ইবা মারা গেলে বেহেস্তর সুগন্ধ উদ্দা ফাইতো ন। এবং আরেক হাদিসর মাঝে আল্লাহ রসুলে ফরমাদ্দে, المنتزعات والمختلعات هن المنافقات. المنتزعات والمختلعات هن المنافقات. আল্লাহ রসুল ফরমাদ্দে المنتزعات, যে মাইয়াফুয়া জামাইর লই হইজ্জা গরে, যে মাইয়াফুয়া, ন মাতো কেরে, জামাইর লই ঝগড়া গরে, ফসাদ গরে, হইজ্জা গরে। এক, দ্বিতীয় নম্বর والمختلعات, যে মাইয়াফুয়া জামাইত্তুন খোলা তালাক চায়, অর্থাৎ তালাক চায়। আল্লাহ রসুলে ফরমাদ্দে জামাইর লই ঝগড়া গরে দে ইবা এবং জামাইত্তুন তালাক চায় দে ইবা, هن المنافقات, উন অইয়ে দে মুনাফেক মাইয়াফুয়া। যারা জামাইর লই ঝগড়া গরে, মোমেন না মুনাফেক? ন মাতো কেরে বা? আমলি মুনাফেক। যিবা জামাইত্তুন তালাক চায় অহেতুকভাবে, ইবা মোমেন মাইয়াফুয়া না মুনাফেক মাইয়াফুয়া? মুনাফেক। المنتزعات والمختلعات هن المنافقات. আল্লাহ তাআলা ইরশাদ ফরমান, الطلاق مرتان. ইসলাম আইবার পূর্বে নারী জাতির উঅরে বিভিন্ন প্রকারের জুলুম চলতো। হার উঅরে? নারীর উঅরে বিভিন্ন প্রকারের জুলুম চলতো। এমনকি নারীর জানের কোনো নিরাপত্তা ছিল না। মক্কা শরীফর ডদি, বাইতুল্লাহ শরীফর ডদি, অনরা দেইক্কন দে উগ্গা কবরস্থানর নাম ওয়াদুল বানাত। ওয়াদুল বানাত, ইবা কিয়র কবরস্থান? ইবা বাফে এদ্দে মায়ে জিন্দা মাইয়াফুয়া কবরস্থানত দফন গরি দিয়ে দে, সেই কবরস্থান। মাইয়াফুয়া অলর জানর কোনো নিরাপত্তা আছিল না রে বা? হতে ইসলাম আইবার পূর্বে। এবং নারীর মালের কোনো অধিকার ছিল না। মাইয়াফুয়ায় বাফত্তুন, মাত্তুন হনো তরহা বলতে, অধিকার বলতে ন ফাইতো। তেমনি ভাবে জাহেল অলে, কাফের অলে, জালেম অলে মাইয়াফুয়ারে তালাক দি দিয়েরে হষ্ট দিতো। হন্ডইল্যা তালাক দিতো? এক এক মাইয়াফুয়ারে 10 তালাক দিতো, 20 তালাক দিতো, 100 তালাক দিতো। আবার তালাকর ইদ্দত ফুরাই যাইবার আগে আগে ইবারে আবার বউ বানাই ফেলাইতো। যিবারে আরবির মাঝে রাজাআত হয়। উন এস্তেলাহি শব্দ, উন বাংলা গরা যাইতো ন। রাজাআত। 10 তালাক দি, 20 তালাক দি, আরো অধিক তালাক দি। মাইয়াফুয়া ইবার 3 মাসিক পূর্ণ অইবার আগে আগে, 3 মাসিকরে আরবির মাঝে মুদ্দতে রাজাআত হয়। 3 মাসিক ফুরাইবার আগে আগে আবার কি বানাই ফেলাইতো দে? বউ বানাই ফেলাইতো। ইবাল্লা আবার রাজাআত গরি ফেলাইতো। রাজাআত কেনগরি গরে? তোঁয়ার লই আঁই রাজাআত গরি ফেলাইলাম, এন হইলে যার গই। ইবারে আত লাগাইলে অই যার গই। চুমা লাগাইলে অই যার গই। অথবা ইবার লই সহবাস গরিলে রাজাআত অই যার গই। বেশি তালাক দিয়েরে, ইবারে আবার রাজাআত গরি, আর হতদিন বাদে আবার তালাক দিতো। এডইল্লা এক গজা তালাক দিতো, এক গজা ফিরাই আইনতো, এক গজা তালাক দিতো, এক গজা বউ বানাইতো। ইয়ানর দ্বারায় মহিলা অক্কলর বিষম হষ্ট অইতো। আঁরার ইসলাম ধর্মর মাঝে হষ্ট দঅনর কোনো বিধান নাই। তো আল্লাহ পাকে ফরমাদ্দে, الطلاق مرتان। তালাক দঅনর ফরে বউ হিসাবে রাইত ফারিবা দে, তালাকর শেষ সীমানা অইয়ে দে দুয়ো। তালাকর শেষ সীমানা হউয়া? ন মাতর কেন হউয়া? যে তালাক দঅনর ফরদি জামাইয়ে বউরে রাই দিত ফারে, এডইল্লা তালাকর শেষ সীমানা হউয়া? বড় গরি হঅ না। দুয়ো। অনে বউরে উগ্গুয়া তালাক দিয়ো, অথবা দুয়ো তালাক দিয়ো। তালাক দি কি শব্দ দি দিয়ো? তালাক শব্দ দিয়েরে দিয়ো। যিবারে তালাকে সরিহ হয়। হতা বুঝাতে তো কেরেঙ্গাল অই যাইবো, ভালা এস্তেলাহি শব্দ বুঝাই ন ফারি দিবো। অনে অথবা যে হনো কে এরি বউরে হ তালাক দিয়ে, উগ্গুয়া, অথবা হউয়া, দুয়ো। কি শব্দ দি তালাক দিয়ে দে? তালাক শব্দ দিয়েরে, অর্থাৎ সরিহ শব্দ হয় ইবারে। তালাক শব্দ দিয়েরে। হউয়া দিয়ে দে, উগ্গুয়া, অথবা হউয়া, দুয়ো। এই উগ্গুয়া যে দুয়ো তালাক দিলে, তালাক শব্দ দি, ইবা 3 মাসিক অতিক্রম অইবার আগে আগে জামাইয়ে বউ ইবা রাই দিত ফারিবো। এডে হনো মলই ন লাইবো। হ্যাঁ, সাক্ষী গরিলে ভালা, ন গরিলে অসুবিধা নাই। এক তালাক দিয়ে অথবা দুই তালাক দিয়ে, শব্দ হন্না দিয়েরে, তালাক শব্দ ইবা দিয়েরে। তইলে 3 মাসিক অতিক্রম অইবার আগে আগে জামাইয়ে বউরে রাখি দিত ফারিবো। হনো মলইর দরকার ন অইবো। বেশিত্তুন বেশি দরকার অইলে কি ব্যবহার গরিত ফারিবো? সাক্ষী ব্যবহার গরিত ফারিবো। দুইয়ত্তুন বারা বেশি তালাক দি ফেলাইলে বউ ইবারে আবার রাখিবার অধিকার আছে না রে বা? যারা দুইয়ত্তুন বারা বেশি তালাক দিয়েরে বউরে বারবার হষ্ট দিতো, আল্লাহ পাকে সেই সুবিধা বন্ধ গরি দিয়ে, মাইয়াফুয়ারে ওই হষ্টত্তুন মুক্তি দিয়ে। সুবহানাল্লাহ। হতান বুঝাইত ফাইল্লাম না, হইত ন ফারি। আল্লাহ বেগ্গুনরে বুঝিবাল্লা তৌফিক দোক, আমিন হঅন। কোরআন শরীফর আয়াত অলত্তুন বুঝা যাদ্দে, যদি বেশি প্রয়োজনে তালাক দিয়া ফরে, উগ্গুয়া তালাক দিবা দে শুধু। হঅ চাই অবা, বেশি প্রয়োজনে যদি তালাক দিয়া ফরে, হউয়া তালাক দিবো দে? উগ্গুয়া তালাক। এক তালাক দিয়ানিরে শরীয়তত হদ্দে ভেরি গুড তালাক। কি তালাক ও? Very good. আরবিত হদ্দে তালাকে আহসান। আহসানর মানে অইলদে ভেরি গুড তালাক। ভেরি গুড ইবা হন্ডইল্লা? হউয়া তালাক দিয়ে দে শুধু? মাতন হউয়া কেনা? শুধু উগ্গুয়া। আবার হন অবস্থাত দিয়ে? মাসিক অবস্থাত ন দে। হন অবস্থাত দিয়ে? পবিত্র অবস্থাত দিয়ে। পবিত্র অবস্থাত দিয়ে দিয়ে, ওই পবিত্রতার মাঝে বউর লয় ন মিলে। আঁরা বুঝাইত ফারি না, হইত ন ফারি আঁই। তালাকে আহসান। তালাকে আহসানর ইংরেজি তর্জমা ভেরি গুড তালাক। ইবা হন ডইল্যা? জামাইয়ে বউরে হউয়া তালাক দিয়ে দে হসে বা? শুধু উগ্গুয়া। মাসিক অবস্থাত দিয়ে দে না মাসিকর ফরে দিয়ে দে? ন মাতন কে? মাসিকর ফরে। ইবারে হদে পবিত্রতা, আরবিত অপছন্দনীয় তালাক। হনকিয়ে যদি এক শব্দ দি তিন তালাক দি ফেলায়, ইবারে তালাকে বিদআত হয়। ইমামে মালিক রহমতুল্লাহ হদে ইবা তালাক ন অইবো। আঁরার ইমাম আবু হানিফা হদে অইবো। কিয়া? বিষ খাইলে মানুষ মরে। তালাক দিয়ান ইয়ান যদিও বা তরিকা সুন্দর ন অয়, কিন্তু তালাক দিতে দিয়ে ফরি গিয়ে। এক পবিত্র অবস্থার মাঝে তিন তালাক দি ফেলাইয়ে, ফরি যাইবোই। হায়েজর অবস্থার মাঝে তিন তালাক দি ফেলাইয়ে, ফরি যাইবোই। কিন্তু ফরান ইয়ান কিন্তু ভালা ন অয়। শরীয়তে যে নিয়মে হইয়ে তুঁই এই নিয়মে তালাক ন দঅ। তুঁই তালাক দঅনর ফরদি যা সুবিধা অক্কল আছিল, ইন ভোগ গরিত ন ফারিবা। তুঁই এই অনিয়মে তালাক দিয়ো দে ইয়ানল্লাই তোঁয়ার তালাকরে হোয়া যাইবো দে বেদাত তালাক, তোঁয়ারে হোয়া যাইবো দে তুঁই গুনাগার। তালাক যেত্তে তিনর মাঝে ফোঁছা গই, হতর মাঝে? মাতো না রে বা। তিনত। তালাক তিনর মাঝে ফোঁছি গেলে গই, তইলে এক তালাক দুই তালাকর যে সুবিধা ইন আর ব্যবহার গরিত কেন? এহন তিন তালাক দঅনর ফরদি, তিন তালাক দেওয়া মাত্র বউরে আর জামাইর ঘরত রাখন জায়েজ নাই। এক তালাক দিলে যেত্তে বউরে জামাইর ঘরত রাইত ফারিবা। দুই তালাক দিয়েরে বউরে জামাইর ঘরত রাইত ফারিবা 3 মাসিক ফইজ্জন্ত। কিন্তু তিন তালাক দিবার ফরে 1 ঘন্টার লাগিও বউরে জামাইর ঘরত রাখন জায়েজ নাই। এবং 3 মাসিকর ভিতরে ভিতরেও আর বউ ইবারে অনে রাখি দিবার এজাজত নাই। এবং 3 মাসিক যঅনর ফরদিও নতুন ভাবে আকদ গরি রাখিবার এজাজত নাই। এহন ইবারে বউ হিসাবে রাইত্তো মনে হইলে কি গরা ফরিবো? حتى تنكح زوجا غيره। তিন তালাক দি ফেলনর ফরে আবার যদি বউ ইবা রাইত্তো মনে হয়, তইলে শরীয়তে হদ্দে রাইত ন ফারিবা। ইবা তোঁয়াল্লাই হারাম অই গিয়ে গই, হারাম, হারাম, হারাম। ইবারে কি গরা ফরিবো? অইন্য জাগার মাঝে বিয়া দিয়া ফরিবো। কি দিয়া ফরিবো দে বা? ন মাতো কে রে বা? অইন্য জাগাত বিয়া দিয়া ফরিবো। অইন্য জাগাত বিয়া দিয়া দের দুয়া সুরত। উগ্গুয়া সুরত অইয়ে দে উইতে ছাড়ি ফেলাইয়ে দে, আঁই বিয়া গইল্লাম। ইবা আঁর ঘরত চিরদিন থাকিবো। আবার হতদিন বাদে আঁল্লাই ন হারে দে, আঁই তালাক দি ফেলাইলাম, অসুবিধা নাই। আর উগ্গুয়া বিয়া দিয়ানি অইল দে ফুকফাক গরিয়েরে। ফুকফাক বুঝো না, আঁরার চিটাইঙ্গা ভাষা? আঁরার দেশত মানুষ হদুন আছে দে, হারর মাঝে বউ তালাক দিতে চাই থাকে। কিয়ল্লা? হদে ইতে হতদিন বাদে বউ ইবা রাইখতো চাইবো। এহন রাইখতো চাইলে তো তিন তালাক দি ফেলাইয়ে দে। ইবা সরাসরি মলই উগ্গুয়া ডাকি আনি আকদ গরা রাইখতো ন। ইবারে আর জাগাত বিয়া দিয়া ফরিবো। এহন ইতে বিয়া ন দিলে আগর জামাইল্লা জায়েজ ন অইবো দে। ইতে কিছু ফইসা লইয়েরে বিয়া গরিবল্লা হদুন মানুষ তৈয়ার থাকে। এইল্লা হদুন মানুষ আঁরার দেশত আছে না নাই? ইবার হাম অইয়ে দে কি, উইতে বউরে তালাক দিয়ে, বউ ইবা রাইখতো মনে হইলে অইন্য জাগাত বিয়া দিয়া ফরের। ইতাল্লাই ইতে বিয়া গরি, বেয়াদবি মাফ গরি গিয়ন, ঘন্টা 1.5 ঘন্টা রাখিয়েরে আবার তালাক দি ফেলাইবো। এইল্লা হদুন মানুষ আছে না নাই? উনরে হদে মুহাল্লেল। আরবিত উনরে কি হদে? মুহাল্লেল। জামাইয়ে ইতারে 500 টিঁয়া দিয়ে, অথবা 1000 টিঁয়া দিয়ে, তুই আঁর বউরে এক্কানা শাদি গরিবি, শাদি গরি ছাড়ি দিবি। তারফরে ইদ্দত যেত্তে ইবা হেচ অই যাইবো গই, আঁই ইবারে আবার শাদি গরি গিয়ুম। ইন ফুকফাক গরি বানাইয়েরে বিয়া গরাইয়ে তালাক দিয়া গিয়ে। আরে আঁরার দেশত গরে না ন গরে রে বা? গরে। আল্লার রসুলে ফরমাদ্দে, لعن الله المحلل والمحلل له। যে ব্যক্তি 500 টিঁয়া লই বিয়া গরে দে, উইতার বউ ইতাল্লা হালাল গরি দিবাল্লাই, তার উঅর মাঝে আল্লার লানত। যে ব্যক্তি আর একজনরে 500 টিঁয়া দি বিয়া গরায়, আবার তালাক দিয়াইয়ে দে তে বিয়া গরিবল্লা, তার উঅরত আল্লার লানত। তার উঅরত আল্লার লানত। কিন্তু মজাহেরে হকর মাঝে হাদিসর তফসিরত হাবিবে লানত শব্দ কিন্তু বেশি খারাপ বুলি মনে ন গরিয়ো। ইবা লানতর মানির মাঝে তখফিফ। ইবা যদিও বা রসুলে লানত শব্দ হইয়ে, কিন্তু ইবা মানে লানতর মাঝে তখফিফ। হাম্মান খারাপ অইয়ে দে। ইবা লানত মানে হাম্মান খারাপ অইয়ে। হাসাসত অইয়ে। বিয়া যে উদ্দেশ্য লই গরা যায়, ইতে এই উদ্দেশ্য লই ন গরে, তালাক দিবার লাই গইজ্জে। ইতাল্লাই রসুলে ইবারে লানত শব্দ হইয়ে, কিন্তু ইবা লানতর হাকিকি মানত মাঝে ব্যবহার ন অয়, হাম্মান খারাপ গইজ্জে এন হদ্দে। তারপরে মুহাল্লাল শব্দর ভিতরে উগ্গা হালাল শব্দ আছে। হয়তো শব্দ ইবাত্তুন বুঝা গেল দে, যদিও বা টিঁয়া ফইসার লেনদেন গরি বিয়া গরাইয়ে, যাতে বিয়া গিয়ে গই, বিয়া অনর বাদদি নতুন জামাইয়ে বউ ইবার লই মিললে। কি গরি গরি অবা? ন মাতন কে? মিললে, মিলিয়েরে তালাক দিয়ে। এডে দুই সুরত আবার। মিললে দে আছা, বেয়াদবি মাফ গরিবেন, এনজাল ন অয়। কেনগরি বুঝাইতাম আঁই শব্দ না, আর হন কি বিষয় দিলাম দিবা আঁরে। এনজাল ন অয় মানে বীর্য বাইর ন অয়। শুধু বউর লই মিললে দুখুল ফা গিয়ে, এনজাল ফা ন যায়। আঁই তর্জমা গইত্তে ফাইত্তাম ন। কেনগরি তর্জমা গইত্তাম, আর হন যায় হুজুর। দুখুল ফা গিয়ে, এনজাল ফা ন যায়। শরীয়তে হদ্দে, হইতে মন দে না। আর কিন্তু দুখুল শব্দর মানে হইতে ফাইত্তাম ন। সহবাস ফা গিয়ে, কিন্তু বীর্য বাইর ন অয়। শরীয়তে হদ্দে ইবা হালাল অই যাইবই। হালাল অই যাইবই। কিন্তু ইবা একেবারে দুখুল উদ্দা ফা ন যায়। এনে বিয়া গরি দে ফরি থাইক্কে দে। আর কিছু গরি ন ফারে। সে আগে হইলাম দে, ইবা লাইল্লে ন লরে। এডইল্লা যদি অয় দে অয়, তইলে ইবা আগর জামাইল্লা হালাল অইতো ন। এক মাইয়াফোয়ার নাম তমিমা বিনতে আব্দুর রহমান। কি নাম অবা? তমিমা বিনতে আব্দুর রহমান। ইবার লই বিয়া অইয়ে দে ইবার চাচা ভাই রেফার সাথে। রেফা। রেফায় তমিমারে তালাক দি ফেলাইয়ে। তমিমায় যাইয়েরে আব্দুর রহমান ইবনে জুবাইরর লই শাদি অইয়ে। আব্দুর রহমান ইবনে জুবাইর ইবারে তালাক দি ফেলাইয়ে। তমিমা আল্লার রসুলর দরবারত যাই হদ্দে, আয় আল্লার রসুল, আঁর আগর জামাইর নাম অইয়ে দে রেফা, ইবা আঁর চাচতো ভাইয়ো। আর দ্বিতীয় জামাইর নাম অইয়ে দে আব্দুর রহমান ইবনে জুবাইর। আব্দুর রহমান ইবনে জুবাইরেও আঁরে তালাক দি ফেলাইয়ে। এহন আঁই আঁর আগর জামাইরে আবার জামাই লইত ফাইজ্জুম না? আল্লার রসুলে ফরমাদ্দে, আয় তমিমা, তোঁয়ার দ্বিতীয় জামাই আব্দুর রহমান ইবনে জুবাইরর লই তোঁয়ার লই মিলমিলাপ অইয়ে না? তোঁয়ার লই মুজামাআত ফা গিয়ে না? দুখুল ফা গিয়ে না? তমিমে শরম তরম এক্কুর গরি শরীয়তর মসলা জানিবাল্লাই আল্লার রসুলে ফরমাতন দে, ও আল্লার রসুল, আমার দ্বিতীয় জামাই আব্দুর রহমান ইবনে জুবাইর ইবা অইয়ে দে এই শাড়ির আঁচলর ডইল্লা। শাড়ির আঁচলর ডইল্লা। ইবা হনো বতেই যিয়ানল্লা বিয়া গইজ্জিল ইয়ান গরি ন ফারে। রসুলে পাকর উগ্গা মুচকি হাসি দিয়ে, অনরা যেন শোনেন এরি। আল্লার রসুলে ফরমাদ্দে, তোঁয়ার দ্বিতীয় জামাই, যিবার নাম আব্দুর রহমান ইবনে জুবাইর, যিবার লই তোঁয়ার লই মিলন ন অয়, দুখুল ন অয়, সহবাস ন অয়, শুধু বিয়ার দ্বারায় আগর জামাইল্লা হালাল ন অইবো, যতক্ষণ ফইজ্জন্ত দ্বিতীয় জামাইয়ে দুখুল ন গরিবো, মুজামাআত ন গরিবো। তোঁয়াত্তুন আরো উগ্গা জামাই লওয়া ফরিবো। জামাই ইবা তোঁয়ার লই মুজামাআত গরিলে, তারপর ইবা তালাক দি ফেলাইলে, তই তোঁয়ার আগর জামাইল্লা হালাল অইবো। ইয়ানর নাম ইসলাম। এই শাস্তি ইয়ান তারে কিল্লাই দিয়া ফরেদ্দে, তে তিন্নত গিয়ে দে। হডে গিয়ে দে রে বা? আল্লাহ হদ্দে তালাক উগ্গা দিলে অইতো, দুয়া দিলে অইতো, তুই তিন্নত কে গেলি গই? তুই যেত্তে তিন্নত মাঝে গেছস গই, তোরে শাস্তি দিয়ুম আবার। শাস্তি কি? তোর বউ ইবারে আর জাগাত বিয়া দিয়া ফরিবো। ইতাত্তে তালাক দিয়া ফরিবো। তারফর ইবাত্তুন ইদ্দত অতিবাহিত গরা ফরিবো। তুই বউ ইবারে ফাবি দে, শুধু বিয়া গইল্লে ন অইবো। দ্বিতীয় জামাই ইবাত্তুন তোর বউর লয় দুখুল এদ্দে মুজামাআত ফা যা ফরিবো। তই তোল্লা হালাল অইবো দে। ই শাস্তি দিয়ে দে কিল্লাই, তালাক হবত গিয়ে দে রে বা? তিন্নত গিয়ে দে। তালাক তিন্নত যঅন হনো অবস্থাত ঠিক ন। উগ্গুয়া অথবা দুয়া। আবার তালাকর মাঝে উগ্গুয়া তালাক অইয়ে দে, তালাকে সরিহ। তালাক শব্দ দি তালাক দঅন। আর উগ্গুয়া অইয়ে দে তালাকে বায়েন। তালাকে বায়েন হঅ দে, যে শব্দগুন তালাকর মানির মাঝে হম ব্যবহার অয়, অইন্য মানিত বেশি ব্যবহার অয়। এডইল্লা শব্দ দি তালাক দিলে, এডে এক এদ্দে দুই তালাক দিলে, তালাকে বায়েন। এডে কিন্তু সুবিধা আছে, ইয়ান কি সুবিধা? এডে সুবিধা অইয়ে দে, ইদ্দতর ভিতরে ভিতরে অথবা ইদ্দতর বাইরে নতুন আকদ গইল্লে বউ ইবারে আইত ফারিবো। তালাকে বায়েন হউয়া লত গেলে, দুয়া লত গেলে। তালাকে রজি দিলে, ইদ্দতর ভিতরে ভিতরে বিয়া গরন ছাড়া রাইত ফারে, ইদ্দতর বাইরে নতুন বিয়া গরি রাইত ফারে। তালাকে বায়েন এক এদ্দে দুই দিলে, ইদ্দতর ভিতরে, ইদ্দতর বাইরে নতুন বিয়া গরি রাইত ফারে। হনো জামাইয়ে বউরে তালাকে বায়েন দিয়ে, উগ্গুয়া বা দুয়া, ইদ্দতর বাইরে এবং ইদ্দতর ভিতরে লই দুয়া মাসালা। ইদ্দতর ভিতরে ভিতরে অইন্য জামাইর লই বিয়া গরিত ফাইত্তো ন, কিন্তু আগর জামাইর লই ফারিবো। ইদ্দত ফুরাই গেলে দ্বিতীয় জামাইর লই ফারিবো, আগর জামাইর লই ফারিবো। যদি তালাকে বায়েন উগ্গুয়া বা দুয়া, ইতাল্লাই বউরে তালাকে রজি দিলে বেশি ভালা, তালাকে বায়েন দিলে হম ভালা। কিন্তু তালাকে মুগাল্লাজা একে সাথে তিন্নুয়া দি ফেলাইলে, তইলে তালাক ইবার মাঝে শাস্তি ভোগ গরা ফরিবো। কি শাস্তি? অইন্য জাগার মাঝে বিয়া দিয়া ফরিবো, ইতাত্তে বউর লয় মিলা ফরিবো। তারফরে ইতে তালাক দিলে তিন হাইজ অতিক্রম অইলে, তারফরে দি যাইয়েরে তই আগর জামাইয়ে বিয়া গরিত ফারিবো। জামাইয়ে যেত্তে বউরে তালাক দি ফেলাইয়ে, এক বা দুই, তিন মাসিক অতিক্রম অন ফইজ্জন্ত জামাইর ঘরত থাইবো। তিন মাসিক যেত্তে অতিক্রম অই গিয়ই, এবার জামাইর ঘরত্তুন যাগই ফরের। শরীয়তে হদ্দে ইবার মোহর আদায় গরি ফেলো। কি দি ফেলাইতে হদ্দে হঅ চাই? মোহর আদায় গরি দিয়ো। এবং যদি মোহর আগে আদায় গরি দিয়ো অথবা আদায় ন গরো, এহন আদায় গরি দিবা। ফোঁয়ারি ইবার এক জোড় হঁঅর দিবা। কি দিয়া ফরিবো দে হঅ চাই? এক জোড় হঁঅর দিবা। وللمطلقات متاع بالمعروف حقا على المتقين، وعلى الموسع قدره وعلى المقتر قدره. আল্লাহ তাআলা ফরমাদ্দে, যে মাইয়াফোয়ারে তালাক দিয়ো ন বনে দে, ইবার লয় কিন্তু জানোয়ারর ব্যবহার ন গরিবা, ইবার লয় মানুষর ব্যবহার গরিবা। কেন মানুষর ব্যবহার গরিবা? ইবারে মোহর দি ফেলাইবা, মোহর বাদ ইবারে এক জোড় হঁঅর দিবা। বড় বাড়িত যাইবো গইল্লে, অনে যদি বড় মানুষ অ, এক্কান কার ঠিক গরি দিবা, নইলে এক্কান সিএনজি ঠিক গরি দিবা। আর যদি এদ্দুর ন ফারো দে অয়, হমপক্ষে এক্কান রিক্সা অইলেও ঠিক গরি দিবা। সুবহানাল্লাহ। দিয়ো দে তালাক জামাইর ঘরত্তুন যাইবা গইল্লে, কিন্তু ব্যবহারগান গরি দে মানুষর ব্যবহার, ইবার মোহরগুন আদায় গরি দিলা, ইবারে এক জোড় হঁঅর দিলা, গাড়ি ঠিক গরি দিলা, রিক্সা ঠিক গরি দিলা, চিরজীবন অনরে ভুলিত ফারিবো না। ইয়ানর নাম অইয়ে দে ইসলামর শিক্ষা। সুবহানাল্লাহ। যে মাইয়াফোয়ারে তালাক দিয়ো ইবা চাইর প্রকার। ইবার লয় বিয়ার সময় যে মোহর নির্ধারিত ন গরো, আবার মাত্র শুধু আকদ অন অইয়ে, অনর লয় দেহা অইবার আগে আগে তালাক দি ফেলাইয়ো। এডে আঁরার দেশত বউত ন রে বা। যে মাইয়াফোয়ার লয় মাত্র কি অইয়ে দে তালাক বিয়া, কিন্তু দেহা অইবার আগে আগে কি দি ফেলাইয়ে দে? তালাক দি ফেলাইয়ে। তালাক কি দেবো? রজি তালাক দিলে তালাকে বায়েন অই যাইবো। ইয়ান কিন্তু মসলা বেহা অইয়ে। যে মাইয়াফোয়ার লই মাত্র বিয়া অইয়ে, দেহা ন অয়, সালাওয়াতে সহিহা যা ন যায়, ইবারে তালাকে রজি দিলে কি অই যাইবো যে? তালাকে বায়িন অই যাইবো। ইবারে আবার 3 মাসর ভিতর চাইলে রাইতে ন, ইবারে নতুন ভাবে আকদ ফরা ফরিবো। আবার ইবার অনে মহর ঠিক ন গরো, মহর ঠিক গরা ন যায়, শুধু আকদ অইয়ে, জামাইর লই দেহা ন অয়। হদে ইবারে যেত্তে তালাক দি ফেলাইয়ো, ইবা কিন্তু মহর ন ফাইবো। ইবা কি ফাইবো? ইবা জামাইর তৌফিক অনুযায়ী, জামাইয়ে যিয়ান দিয়ে ইয়ান ফাইবো। কমপক্ষে ইবারে এক জোড়া হঅর দিয়া ফরিবো। শুধুমাত্র কি অইয়ে দে ইবার লই? মাত্র আকদ অইয়ে দে। মহর নির্ধারিত গরা ন যায়, ইবার লই জামাইর লই দেহা ন অয়। আর উগ্গা অইল দে, মহর নির্ধারিত অইয়ে, জামাইর লই দেহা ন অয়। মহর 1 লাখ টিঁয়া মহর নির্ধারিত অইয়ে, জামাইর লই কিন্তু দেহা ন অয়, তালাক দি ফেলাইয়ে। ইবা মহর হদ্দুর ফাইবো? নিসফ মহর। ইবারে 1 লাখ টিঁয়ার মাঝে 50,000 টিঁয়া দিবলা ফরিবো। উঁয়াই আইজি ইবার লই দেহা তো ন গরি, এন এক্কান দিবলা ফরের, হ দিবলা ফরিবো। সে অনে ইবার লই মহর নির্ধারিত গরি দিয়ো। এবং ইবার লই আকদ অইয়ে, ইতার লাই ইবা অর্ধেক মহর ফাইবো। আর উগ্গা সুরত, যিবার লই মহর নির্ধারিত অইয়ে, এবং অনর লই ইবার লই দেহা অইয়ে, খালওয়াতে সহিহা ফা গিয়ে, তারফরে তালাক দি ফেলাইয়ো, শরীয়তে হঅর দে ইবা ফুরা মহর ফাইবো। আর উগ্গা মাইয়াফোয়ার লই মহর নির্ধারিত ন অয়, খালওয়াতে সহিহা ফা গিয়ে, জামাইর লই বউর লই দেহা অইয়ে, তালাক দি ফেলাইয়ে, শরীয়তে হঅর দে, ইবায় মহরে মিসিল ফাইবো। কি ফাইবো দে রবা? মহরে মিসিল। মহরে মিসিল হারে হয়? ইবার মা যেদুন মহর ফাইয়ে এদুন ফাইবো, ফুয়ে যেদুন মহর ফাইয়ে এদুন ফাইবো, বড় বইনে যেদুন মহর ফাইয়ে এদুন ফাইবো। হতান বুঝা গেল না রবা? ইন তো অনরারে হইলে অনরা ভালা গরি ন বুঝর। হনো সময় যে তালাকর সামনে মসলা আইলে, ইন আলেম অলত্তুন ফুসারি গরি গরিবা দেরি, ইবা আখেরি ওয়াজ। কারণ ইন বেগ্গিন অনে বুঝন সম্ভব অইতো নয়, ইন আলেম অলর ওয়াজ। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে উগ্গা মাইয়াফোয়া গিয়ে, মাইয়াফোয়া ইবার নাম অইল দে জমিলা বিনতে আব্দুর রহমান, আব্দুল্লাহ। জমিলা বিনতে আব্দুল্লাহ। জমিলা বিনতে আব্দুল্লাহ যাইয়েরে হঅর দে, ইয়া রাসূলুল্লাহ, আঁর জামাইর নাম অইয়ে দে সাবিত ইবনে কাইস। কি নাম অইবো? সাবিত ইবনে কাইস। হঅর দে, আঁই জামাইর ঘরত ন থাইক্কুম। রসুলে পাকে হঅর দে, তইলে আঁই তোঁয়ার জামাইরে ডাকাইর। একে যে তোঁয়ার হতা হুনিলে ন অইবো, তোঁয়ার জামাইর হতা হুনা ফরিবো। সাবিত ইবনে কাইসরে ডাকাইয়ে। ও সাবিত ইবনে কাইস, তোঁয়ার বউ তো বলে তোঁয়ার লই থাইকতো ন। হঅর দে হুজুর, ন কে থাইকতো, আঁই ইবারে তো বেশি মহব্বত গরি। আঁত্তু বেশি আদর লাগে আঁর বউ ইবারে, জমিলারে। ন কে থাইকতো, এক্কানা ফুসার গরন চাই। আল্লার রসুলে জমিলাত্তুন ফুসার গরিল, আই জমিলা, তুঁই সাবেত ইবনে কাইসর ঘরত কিয়া ন থাইকতে? অসুবিধান কি? হদ্দে ইয়া রাসূলুল্লাহ, অসুবিধা তিন্নান। হন অসুবিধা? তিন্নান। 1 নম্বর, আঁর জামাই বাড়ি, আঁর কেল ফইয্যন্ত। আঁর জামাই বাড়ি, আঁর কেল ফইয্যন্ত। নাম হইলে চিনিবেন দে ইয়ান হর, আঁরার সরম মানবে যোগ্য মলই আছিল। ইবার নাম ন হইয়ুম আঁই। ইবারে বলে রাতিয়া বউয়ে কিল্লে গুস্সা অইয়েরে, জামাইর ঘরত্তুন যারগই দে, নিজর ফোয়া বুলি মনে গরি জামাইরে হোলত গরি লই যারগই। নেতে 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 1 মাইল দূরে লই গিয়ে। বউয়ে চিন্তা গরের দে কি আঁর ফোয়া বেতারি লেবল ন। ইবা এক্কা বড় বড় কে লাগে। তহন রাইত্যে জামাই বলে, "চান না ভাই, বাইচ্চা দে, এমনি কই রইয়ে?" হদ্দে রাখো দেখিলে, যেড়েত্তুন এমনি ভাই বিয়া ফরিবো। আরে রাখো দেখিলে, যেত্তুন এমনি ভাই বিয়া ফরিবো। তহন বউয়ে টের ফাইল দে ইবা ফোয়ানা জামাই। জমিলা বিনতে আব্দুল্লাহ হদ্দে, ইয়া রাসূলুল্লাহ, আঁর জামাইর সমস্যা তিন্নান। 1 নম্বর, আঁর জামাইর আখলাক বালা ঠিক, নমাজ দোয়া বেগ্গিন ঠিক। কিন্তু সমস্যা অইয়ে দে তিন্নান। 1 নম্বর বেশি বাড়ি আঁর কেল ফইয্যন্ত। 2 নম্বর অইয়ে দে বেশি হালা। বেশি হন্ডইল্যা হারশি হালা। আঁই ইবার চেহারা উজু চাই চাই আশ্চর্য গরি দে আল্লাহ, এডে হালা কেনে বানাইত ফারে। 3 নম্বর অইয়ে দে যেন হালা এন কুচ্ছিরি। ইবার নাক অইয়ে দে 3.5 হাত লম্বা। ওঁঠ নিচর গই সিনা লই থাকি গিয়ে। হান এক্কান ছোড এক্কান বড়। এলে বউত মানে বিশ্রী ন থাকে রে বা। এই তিন কারণে আঁই জামাই হিসাবে ইবারে কবুল গরি ন ফারির। আল্লার রসুলে ফরমাত্তন দে, তুঁই যদি জামাই ইবারে কবুল ন গরো, তো তোঁয়ারে এক্কান বাগান দিয়ে দে, মহর দিয়ে দিবা ফারিবা না? হয় দে, ইয়া রসুলাল্লাহ, বাগান ইয়ান নয়, আঁই দুইয়ান দিবা লাইয়ুম। হনো মতে আঁরে এক্কানা ইবাত্তুন মুক্তি গরি দঅন। এই জামাইত্তুন আঁরে এক্কানা মুক্ত গরি দঅন। আল্লার রসুল ফরমাত্তে, দুইয়ান ন লইয়ুম, অধরগান লইয়ুম দে। কিয়া? শরীয়তর মাসলা অইয়ে দে, বউয়ে যেত্তে মহর দিবি লাইয়েরে জামাইত্তুন তালাক লয়, যিবারে আরবির মাঝে খোলা তালাক হয়। কি তালাক হয় দে রে বা? খোলা তালাকর মাঝে বউয়ে যিবা জামাইরে কিছু বিনিময় দিয়েরে তালাক লই ফেলায়, এই বিনিময় ইবা বলে মহরত্তুন বেশি থাইকতো ন। ইবা মহরত্তুন হম অওয়া ফরিবো, অথবা মহর ফরিমাণ অওয়া ফরিবো। ইতাল্লাই তোঁয়ার যে মহরর মাঝে বাগান দিয়া গেল, তুঁই ইবা ফেরত দিবা, তারপরে তোঁয়ার ফোঁয়ারে ফোঁয়ারে তালাক অই যাইবো গই। এহন মহরত্তুন বেশি দিলে লওয়া যাইতো ন। তহন জমিলা হদ্দে, বাগান ইবা দি ফেলাইলাম। জামাইয়ে হদ্দে, সাবিত ইবনে কায়েসে, আঁই বাগান ইবা লই ফেলাইলাম। এহন তালাক অই গিয়ে। ইবারে হদ্দে খোলা তালাক। খোলা তালাক কি তালাকে রজি অইবো না তালাকে বায়েন অইবো? শরীয়তে হদ্দে খোলা তালাক তালাকে বায়েন। খোলা তালাক তালাকে বায়েন। বায়েন অইলে আগে কি হইলাম? বায়েন অইলে ইবারে আবার নতুন ভাবে আকদ গরি রাইত ফারিবো। নতুন ভাবে আকদ গরিয়েরে রাখিত ফারিবো। আর যদি রাখনর খেয়াল নয়, তইলে বিবি থাকিবল্লা রাজি নয়, তইলে ইবা অন্যান্য বিয়ার তালাক দিলে যেডইল্লা ইদ্দত গুজারে তিন হাইজ, ঠিক ওইভাবে ইবা তিন হাইজ অতিক্রম গরি অন্য জাগাত যেডে মনে হয় জামাই গ্রহণ গরিবো। ইবারে হদ্দে খোলা তালাক। ইবারে হদ্দে কি রে বা? খোলা তালাক। খোলা তালাক অইলদে তালাকে বায়েন। খোলা তালাক দঅনর ফরদি জামাই বউ রাজি অইলে আবার নতুন ভাবে আকদ গরি রাখি দিত ফারিবো। আর রাজি ন অইলে ইদ্দত গুজারিয়েরে বউত্তুন যেডে মনে হয় জামাই লইত ফারিবো। হতা বুঝা গেল না রে বা? তইলে তালাকর মাঝে আসল তালাক অইলদে হউয়া দঅন, উগ্গা দঅন, বেশির মাঝে হউয়া, দুয়া, তিন্নুয়া দিলে মুসিবত, ইবারে হদ্দে তালাকে মুগাল্লাজা, ইবার মাঝে সুবিধা ন থাকে, ইবার মাঝে অসুবিধা অই যাগই। ইতাল্লাই আল্লাহ ইশারা গরেদ্দে এবং শরীয়তে হদ্দে হনো সময় তিন্নুয়া তালাক ন দিবা। হতা বুঝা গেল না রে বা? এবং খোলা তালাকর মাঝে বউয়ে কিছু মাল দিয়েরে জামাইত্তুন যে তালাক লয়, ইবা যদি জামাই বউ দুনোজনে একজনর হক একজনে আদায় গরি ন ফারে, তইলে খোলা তালাক জায়েজ আছে। খোলা তালাক অইলদে তালাকে বায়েন, খোলা তালাক দিবো দঅনর ফরদি জামাই বউ রাজি অইলে আবার নতুন ভাবে আকদ গরি রাখিত ফারিবো, আর রাজি ন অইলে ইদ্দত গুজারিয়েরে অন্য জাগাত যাইয়েরে জামাই লইত ফারিবো। হতা বুঝা গেল না? উগ্গা ইলা আছে বা শরীয়তর মাঝে, ইলা। কি হইলাম দে বা? ইলা। ইলা জিনিসটা কি? ইলার মাঝে চারগো সুরত আছে। এডে তিন্নো সুরত গ্রহণযোগ্য, আর উগ্গা সুরত গ্রহণযোগ্য ন। ইলা হদ্দে হনো জামাইয়ে বউরে হইয়ে দে, আঁই 4 মাস তোর লই মিলতাম ন। কি হই ফেলাইয়ে দে? হ মাস? অথবা 4 মাসত্তুন বেশি। অথবা এনে হই ফেলাইয়ে, আঁই তোর লই মিলতাম ন, হনো সংখ্যা ন হর। তইলে তিন্নো সুরতর মাঝে ন মিলিবো হই দিয়ে, ন মিলিবো যে, ন মিলিবো কসম খাইয়ে, তোর লই মিলতাম ন, খোদার কসম। এই ন মিলিবো বুলি কসম খাইয়ে দে ইবারে শরীয়তর মাঝে ইলা হয়। হনিক্কা বউর লই যদি ইলা গরে দে অয়, 4 মাস অথবা 4 মাসত্তুন বেশি, অথবা সময় নির্ধারণ গরন ছাড়া বউর লই ন মিলিবো বুলি কসম খাই ফেলাইয়ে। হদ্দে ইবা যদি 4 মাস ফইজ্জন্ত বউর লই ন মিলে দে অয়, তইলে ইবা তালাকে বায়েন অই যাইবো। কি অই যাইবো গই দে? তালাকে বায়েন অই যাইবো গই। ইবাত্তুন আবার নতুন ভাবে আকদ গরি বউরে রাখা ফরিবো। যদি 4 মাসর আগে আগে বউর লই মিলি গিয়ে দে অয়, তইলে নতুন ভাবে আকদ গরা ন ফরিবো, কসম খাইল দে ইয়ানর কাফফারা দেয়া ফরিবো। হতা একবার বুঝাই ন ফারি দে, ইন দেহা হতা ইন আঁরা হনোদিন ন দিয়ুম না। ইবা একবার মজুদ ন রাখিলে ভালা অইবো, ভালা লাগে। যেত্তে 4 মাস অথবা 4 মাসত্তুন বেশি অথবা নির্ধারণ গরন ছাড়া যিবা কসম হাইয়্যে বউর লই ন মিলিবো। এডে মসলা হউয়া? মাতো না, হউয়া? দুয়া। 4 মাস অতিক্রম অই গেলে কি তালাক ফরি যাইবো দে? তালাকে বায়েন। এহন একটু মনে হইলে কি গরা ফরিবো দে? নতুন ভাবে আকদ গরা ফরিবো। 4 মাস এতে মানি ন ফারে, কসম হাইয়্যে দে আঁসা, এক রাতে বউর লই মিলি গিয়ে। তহন শরীয়তে হদ্দে তাতে কি দিয়া ফরিবো দে? কাফফারা দিয়া।